안 산다니까 갑자기 안 판대. 수영 포기. 방금 채영 씨 재채기 한 거 찍혔거든요. 헐, 태영이 재채기 완전 귀여운데. 큰일 났다. 한 100명 입덕했다, 지금. 와, 진짜. 내 재채기도 귀여워. 유리 언니 말투 되게 영혼 없어. 와, 100명 탈덕했다, 지금. 큰일 났다, 지금. 아, 말건 재채기 이렇게 하자. 세롬의 재채기가 대박인데. 야, 채영아, 따라해줘, 한 명씩. 재채기? 야, 저거 왔다. 말건은? 아니야. 지성이가 잘해. 나경이? 이렇게 내가 이렇게. 아 힘들어 죽어. 한번 다음 원.